안녕하세요. 다른이 예쁘고 예쁘다고 해도 예쁘다. 상냥한 민지입니다. 오늘은 맛있고도 맛있는 복숭아 먹방 해볼 거입니다. 해볼 거입니다. 해볼 거입니다가 아니고 해볼 거입니다. 먹어볼게요. 빛깔 좀 보세요. 복숭아. 여기 먼저 먹고 끝에 수박철 먹는 게 좋아요. 껍질 다 먹었습니다. 이거 없습니다, 껍질. 껍질 좋아하는데. 저부터 시작하자. 하늘 껍질 맛없어. 이거 고랍다. 해서 가즙이 나요. 가즙이 쫙. 맛있죠? 네? 껍질 빼고 맛있죠? 그냥 고를 것도 상관없이 맛있어요. 고른 거는 이제 마지막 남은 껍질과 이 복숭아로 끝내도록 하죠. ASMR 아스무르. 가즙이 나요. 그다음에 뭐야? 가즙이 또또또또. 이거 보세요. 가즙이 여기서 나온 거 보여드릴게요. 뭐야? 밑에 흐르는 거 보이세요? 아하, 이거 딱 껍질 먹고 싶지 않은데 이거 버리도록 하겠습니다. 이렇게 하면 가즙이 나와요. 이거 진짜 먹기 싫은데. 그래도 먹어야죠. 맛없어요, 오빠. 그러면 다람쥐가 먹어보세요. 싫어요. 거봐요, 먹기 싫잖아요. 저도 먹어서 그래요. 뭐가서 그럴게요? 가즙이 펄펄 나옵니다. 껍질이라서 이거 완전 가죽 짜내고 이렇게 나오는데. 이거 어떡해요? 이거 어떡해요? 오늘의 영상은 여기서 마치도록 하죠. 구독과 좋아요 많이 눌러주세요.